오늘도 즐거우셨나요? 겨울이 오면 만날 수 있는 식재료가 있죠. 바로 싱싱한 굴입니다. 해 그대로 초장 꼭 집어 먹어도 맛있지만 굴은 익으면서 단맛이 쭉 올라오기 때문에 요리해서 먹으면 더 맛있는 식재료예요. 달달한 굴로 맛있는 굴국 만들어 볼게요. 재료도 간단하고 만드는 법은 더 간단하니 꼭 만들어 보세요. 구독, 좋아요, 알림 설정. 먼저 육수를 만들어야 해요. 물 1300ml에 다시마 손바닥 크기로 한 조각 넣고 파 한 뿌리 넣어 육수를 끓입니다. 센 불로 끓이다가 물이 끓으면 중불로 낮추고 10분 푹 끓여주세요. 육수가 우러나는 동안 굴을 손질할게요. 굴 300g에 굵은 소금 1스푼 넣어 씻어주세요. 요즘 나오는 봉지에 담긴 굴은 손질되어 있는 게 많기 때문에 손질된 굴은 이 과정을 넘겨셔도 좋아요. 굵은 소금 넣어 섞으면 이물질을 쉽게 씻어낼 수 있답니다. 물에 헹구면 되는데 굴에 가끔 껍질이 붙어 있는 것들이 있어요. 하나씩 확인하면서 씻어주세요. 3번 헹구면 굴 손질 끝! 무 500g을 납작하게 썰어주세요. 무가 많이 들어가면 개운하고 달달한 맛이 나서 더 맛있어요. 파 15cm를 반 갈라서 어슷 썰어줍니다. 마늘 하나를 다져주세요. 마늘을 너무 많이 넣으면 굴향이 사라지고 마늘향만 남기 때문에 굴향을 좋아하시는 분들은 넣지 마시고 굴에서 나는 비린향을 조금 잡고 싶다면 넣어주세요. 홍고추 반 개를 썰어주세요. 얼큰하게 먹으려면 청양고추를 넣으시고 굴향 그대로 즐기려면 생락하거나 일반 고추를 넣으시면 돼요. 육수가 우러나면 육수 재료를 건져냅니다. 무를 넣고 익을 때까지 끓여주세요. 무가 익으면 멸치 액젓 1스푼 넣어줍니다. 굴, 마늘, 파, 고추 넣어 1소끔 끓여주세요. 오래 끓일 필요 없어요. 맛을 보고 소금 반 스푼에서 3분의 1스푼 넣어 간을 맞춥니다. 거품을 걷어내면 맑은 굴국 완성! 맛있게 끓인 굴국에서는 비린맛이 전혀 나지 않고 굴의 달콤한 맛만 가득한 국물이 만들어진답니다. 따뜻한 굴국에 떡국떡을 넣어도 꿀맛이에요. 오늘도 시청해 주셔서 감사합니다. 다음에 또 만나요.